గురక పెట్టే వాళ్ళని మనమేదో వాళ్ళు పెద్ద తప్పు చేస్తున్నట్లుగా చూస్తాం. ఎందుకంటే గురక అనేది వాళ్ళని మాత్రమే కాకుండా పక్కనున్న వాళ్ళని కూడా ఇబ్బంది పెడుతుంది కాబట్టి. ఈ గురక పెట్టే వాళ్ళ కోసం నేను ఇవాళ 2 సింపుల్ టిప్స్ చెప్తాను. అవి ఖచ్చితంగా మీరు ఫాలో అవ్వండి. మొదటగా మీరు పడుకునే ఒక అరగంట ముందర ఒక బౌల్లో వేడి నీళ్ళు తీసుకొని దాంట్లో ఉప్పు వేసి ఆ నీళ్ళతో మీరు ఆవిరి పెట్టుకోండి. ఇట్లా ఆవిరి పెట్టుకోవడం వలన మీ ఎయిర్వే ప్యాసేజెస్ మొత్తం కూడా క్లియర్ అయ్యి ఓపెన్ అయిపోతాయి అన్నమాట. అప్పుడు మీకు గురక ఇంటెన్సిటీ తగ్గుతుంది. ఇక రెండవదిగా మీరు మీ నోటిని పూర్తిగా క్లోజ్ చేసేసి తర్వాత నెమ్మదిగా మీరు ఎంత తెరవగలరో అంత తెరవండి. ఇట్లా ఎంత మ్యాక్సిమం పాయింట్ రీచ్ అయిన తర్వాత అక్కడ ఒక 10 సెకండ్స్ మీరు అలానే హోల్డ్ చేసి పెట్టండి. తర్వాత నెమ్మదిగా మళ్ళీ మీ నోటిని యథాస్థానానికి తీసుకురండి. ఇలా రోజుకి 15 నిమిషాలు చేయండి. ఇట్లా మీరు 3 నెలలు కంటిన్యూగా చేయండి. 3 నెలల తర్వాత మీకు ఖచ్చితంగా రిజల్ట్ ఉంటుంది. ఈ వీడియో మీకు నచ్చినట్లయితే లైక్ చేయండి, సబ్స్క్రైబ్ చేయండి.